เนาะค่ะ สุวรรณสนเนาะค่ะ บ้านโนนวังแทน พร้อมครอบครัว 100 บาท มานี่ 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 ยอม เข้ามานี่ สิริสุวรรณเนาะค่ะ ศรีสุวรรณ พร้อมครอบครัว 100 บาท คุณยายสุจิตเนาะค่ะ ศรีสะอาด บ้านโนนวังแทน พร้อมครอบครัว 100 บาท เอาโรงทานแม่ฟ้าสาอุดเนาะค่ะ รุมผ้าป่า มีโรงทานมานำ ยังมีต้นผ้าป่าพร้อมอีก 300 บาทค่ะ คุณแม่ทองสูน บริวารเนาะค่ะ บ้านโพนงาม ข้าวสาร 2 กิโล ปัจจัย 300 บาท คุณแม่ หันหลังให้แดด เออ เนาะค่ะ บ้านโพนงาม นั่งนี่ ไอ้พระจะมาอย่างนี้แหละ ข้าวสาร 1 ถุง มะนาว 1 ถุงเนาะค่ะ มะละกอห้าถุง ห้าลูกค่ะ ปัจจัยอีก 100 เอาไปนั่งยาวๆ ก่อนไป คุณแม่ขาวนั่งขึ้นไปไหม โพนงาม ข้าวสาร ฝั่งนี้แม่ 1 ถุงค่ะ หันหลังให้แดด นางสาวนิรกร นั่งแถวนี้ยาวๆ ไปข้างในก่อน แรงทอง ข้างในก่อน ครอบครัวอีกเนาะค่ะ เข้ามาเด้อ ใส่บาตรเด้อ ใส่บาตร ใส่บาตร พงพันธ์เนาะค่ะ พร้อมครอบครัวนะคะ ร่วมซื้อที่ดินอีก 1,000 บาทค่ะ ค่ะ สาธุ หรือว่าร้านก๋วยเตี๋ยวนิดนะคะ มา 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 ตั้งช่วงเช้าร้านก๋วยเตี๋ยวนิดเนาะ ไปก่อน นัทธิยาเนาะค่ะ หันหลังให้แดด หันหลังให้แดด ร้านก๋วยเตี๋ยวนิดเนาะค่ะ มีโรงทานมาเช้านี้ แล้วก็ร่วมซื้อที่ดินนำอีก 1,000 บาทค่ะ หันหลังให้แดดเด้อ ค่ะ โมทนาบุญนำคุณแม่เจี๊ยบเนาะ มาต่อนี่เลย มาต่อให้ก่อน ค่ะ เนาะค่ะ บ้านราชประดิษฐ์เนาะค่ะ พร้อมครอบครัวอีก 100 บาท คุณยายน้อย พลซา บุงม่วง พร้อมครอบครัว 100 บาท คุณจิตตนา เอา คุณจิตตนา ใครขาด โพธา เก้าอี้มา บุงม่วง พร้อมครอบครัว 100 บาท คุณสุดใจ บัวละพา พร้อมครอบครัว 200 บาท คุณแม่ ต่อหัวก่อนเด้อ ต่อหัวก่อน พร้อมครอบครัว น้ำหนึ่งแพ็ค ร่วมกับลุงป้อม อ๋อ ลุงป้อม ป้าภัย รถตู้วังสะพุงเนาะค่ะ น้ำหกแพ็ค แม่แมวค่ะ แม่หมอแอมนี่หัวเราะดี แม่บอ แม่ มันหน้าแล้ว แม่บวยคามดาติ แม่หยัง แม่บวยคามดา บุงผกามเนาะ พร้อมครอบครัว 100 บาท คุณแม่นางขัน พิทักษ์สลิงคาน พร้อมครอบครัว 100 บาท คุณยายทองหล่อ อุทาบานหน่อยหน้า พร้อมครอบครัว 100 บาทนะคะ ผู้ที่ทำบุญเช้านี้เนาะ นั่ง แม่มานั่งนี่ก่อนแม่ ร่วมซื้อที่ดินในมื้อนี้อีกนะคะ คุณยาย เอาแถวนี้ก่อน ศรีทุมสุขค่ะ พร้อมครอบครัว 100 หันหลังให้แดดเด้อยาย เนาะแม่เนาะ ค่ะ แล้วก็คุณยายหวันเนาะค่ะ มูลสละเนาะค่ะ พร้อมครอบครัว 100 บาทค่ะ ที่ดิน มานี่ก่อนแล้ว มานี่ก่อน ของ คุณแม่เขาขาว แม่นี มานั่งนี่มา แม่นี ร่วมซื้อที่ดิน กับทีมงานบ้านนาอ้อ แล้วเจริญพรนะ เดี๋ยวนิดเนาะค่ะ สวัสดีค่ะ คุณยาย แม่ชี มานั่งนี่ก่อนเด้อ แม่พาม แต่งชุดขาวๆ นั่งตรงหัวก่อนแล้ว แม่ออกเอ้ย สวัสดีค่ะ พี่พรทิพย์ พร้อมครอบครัวเนาะ นามสกุลหยังคือพี่ นั่งคู่กับแม่ชีเลย เออ แถวนั้น แถวแรก ค่ะ คุณพี่พรทิพย์ ดีสุทธิ พร้อมครอบครัว 100 บาท สาธุ แม่มานี่ก่อนแม่ คุณยายชื่อหยังเนาะจ้า คุณยายสิเขียนเองแม่นบ่จ้า โอ สาธุ คุณยายสุดยอด ยกให้เลย มาแถวนี้เต็มก่อนแม่ เลย สี่ห้าหกคน จ้ะ เอาคุณพ่อคุณแม่ที่มาฮอดแล้วเนาะค่ะ ตอนนี้ร้านทำกำลังจัดเตรียมแถวเนาะค่ะ มา มา อยู่ทางบ้านมา ใส่กับทางทิศตะวันออกเนาะค่ะ หน้าเฮาสิบ่ได้ ไปเรื่อยๆ ก่อน เออ ว่าซั่นว่า อันนี้ก็แม่สาวนี มานี่ก่อน ฟังเทศน์ฟังธรรม เต็มก่อน ตลอดสอดแจ้งเนาะคุณอาเนาะ แม่ชี ขยับลงมานิดหนึ่ง ไม่ต้องขึ้นไปบนหรอก ขยับลงมาหน่อย เออ ยายหมอนอยู่ที่เดิมน่ะ ยายหมอนตรงเนี้ย อยู่ตรงนี้แหละ ให้เขาขยับมาหายายหมอน ตากให้มันแห้งแม่นบ่ พร้อมที่จะรับสิ่งดีๆ เข้ามาในชีวิตอีก คันแห้งแล้วรับได้ทุกอย่างแม่นบ่ค่ะ ช่วงเปียก มันใส่หยังมันกะเชอะมันกะแฉะเนาะ จ้า คันแห้งแล้วใส่หยังกะงาม โอ้ คุณยายเฮาเก่ง คุณยาย หนึ่ง สอง สาม คุณยายสารหยังเนาะนี่ แม่ขาว โอ้ นาง ยายไปนั่งนะ สี่คนนะ หนึ่ง สอง สาม สี่ ห้า ไป นางหยังก่อคุณยายขา เอารองเท้าไปด้วย โอ้ ตัวหนังสืองามพร้อมจ้ะ จ้ะ ต่อไปเนาะค่ะ คัน จ้ะ อนุโมทนาบุญกับนางสาวออนอุมาเนาะค่ะ บัวระพา บ้านในนา พร้อมครอบครัว 100 บาทเนาะค่ะ คุณพรทิพย์ ดีสุทธิค่ะ บ้านในนา พร้อมครอบครัวอีก 100 บาทค่ะ สาธุอนุโมทนานะจ๊ะ แม่ แถวนี้เลย พ่ออุ้ยต่อบ่คะ จ้ะ คุณน้าค่ะ คุณแม่ เออ คุณแม่เฮา มานั่งแถวนี้ หันหลังให้แดด คุณแม่คะ ให้คุณแม่มาพูดบัดที่นี่ มานั่งนี่ เปลี่ยนกัน เฮาสิเขียนเนาะค่ะ จักหน่อยเฮาค่อยเข้าไปใส่ แถวนี้เลย แถวนี้ยาวเลย ต่อไปเนาะค่ะ แถวนี้เลย แถวนี้ยาวนี่เลย คุณแม่น้อยของเราเนาะค่ะ ประชาสัมพันธ์ให้พ่อแม่ญาติธรรมเฮานี่เนาะค่ะ ผู้ที่มาร้านลอตเตอรี่ นั่งต่อนี่เลย ตลาดลอตเตอรี่เนาะค่ะ จะได้มาร่วมทำบุญนำกัน เชิญค่ะ แม่มาทางนี้ สายไมค์เฮาเป็นหยังเพาะ แม่ เอาเสื่อผืนนี้ ค่ะ กราบขอโอกาสเนาะค่ะ พ่อแม่ครูบาอาจารย์ ขอนอบน้อมในพระรัตนตรัยค่ะ เอาเสื่อผืนนี้ กราบคารวะพระเถรานุเถระทุกๆ รูปด้วยความเคารพอย่างสูงยิ่งเจ้าค่ะ กราบนมัสการ พระครูอุดมวรานุวัฒน์เนาะค่ะ เจ้าอาวาสวัดศรีอุดมวงศ์ค่ะ เจ้าคณะตำบลศรีสงคราม ได้ไหมนะ เนาะค่ะ เนี่ย กราบนมัสการพระคุณเจ้าทุกรูปเนาะค่ะ ที่อยู่ในวัดศรีอุดมวงศ์ค่ะ สวัสดีพ่อแม่ หันหลังให้แดด พี่น้องเนาะค่ะ หันหลังให้แดด ญาติธรรมทุกหมู่บ้านเนาะค่ะ ที่ได้มาร่วม นี่เลย ค่ะ นั่งบนเสื่อเลย ไปทำบุญตักบาตรในเช้านี้เนาะค่ะ นั่ง บนนี้ โมทนา พระจะเดินผ่านนี่ บุญกับพ่อแม่พี่น้องเนาะค่ะ ที่ฟังเทศน์ซอดแจ้งเมื่อคืนนี้เนาะค่ะ ก็โมทนาบุญหลายๆ โมทนาบุญ แม่จุ๋ม กับโรงทาน แม่จุ๋มเอ้ย ทุกโรงทานเนาะค่ะ เด็กๆ ที่มาตั้งแต่เมื่อวาน ถุงรับบาตร แล้วก็เมื่อเช้านี้ เนาะค่ะ ขอบคุณหลายๆ โมทนาบุญ ลุกๆ หลายๆ แถวนี้ลุกเลย โมทนาบุญกับ นั่งมา นั่ง ผู้ที่มาร่วมทำบุญเนาะค่ะ วันพ่อแห่งชาติของเฮาในปีนี้ค่ะ ค่ะ เด็กหญิงโสระยา วิปัสสาเนาะค่ะ เอาเก้าอี้มา บ้านโนนงาม ร่วมซื้อที่ดิน 100 นั่ง บาท นั่งตรงกลางเลย สาธุเนาะค่ะ ค่ะ แม่ผู้หญิงมีบ่ค่ะ เอามาให้แม่น้อยอ่านเนาะค่ะ ค่ะ โมทนาบุญกับทางเนาะค่ะ พ่อไลแล้ว พ่อไล นายปา ริ มาเข้าแถวแล้ว พ่อไล สวโก มา ผู้ชายมาแล้ว ค่ะ พร้อมครอบครัว 100 บาท ค่ะ นางสาวน้ำหนาว แม่ แถวนี้เลย เนาะค่ะ สาวโทเนาะค่ะ สาวโก ค่ะ สวัสดีจ้า จ้า มาใส่บาตรแล้ว เอาเก้าอี้มาแล้ว ยายเวท มาฝั่งนี้มา สาวโกทีค่ะ ค่ะ ต่อยายพงษ์ก็ได้ ยายเวท ต่อยายพงษ์เลย เอา ต่อยายพงษ์นะ แลกตังค์ 20 บาท หาแม่ผู้หญิงนะลูกนะ ค่ะ แล้วก็นาย ค่ะ นายพงษ์พิษบ่ค่ะ ค่ะ เสวโกเนาะ ค่ะ นายพงษ์ศิลป์เนาะค่ะ เสวโกเนาะค่ะ ผู้ชายนั่งหัวเลย ครอบครัวค่ะ อีก 100 บาทเนาะค่ะ รวมทั้งหมดเป็นค่าน้ำค่าไฟวัดศรีอุดมวงศ์เนาะค่ะ สาธุกับคุณแม่ค่ะ ค่ะ โมทนาบุญค่ะ แม่ครูหญิงเนาะค่ะ โมทนา มา นั่งนี่เลย บุญกับทุกพ่อทุกแม่ ร่วมซื้อที่ดินผู้ละเล็กละน้อยค่ะ เพราะว่า 100 ก็เฮ็ดได้ค่ะ เพราะว่าเฮาอยากทำบุญมีส่วนร่วมเนาะค่ะ บุญผืนนี้ค่ะ บุญผืนนี้นี่ทุกท่านเป็นเจ้าของร่วมกันค่ะ ถวายเป็นธรณีสงฆ์เนาะค่ะ ไว้กับทางวัดศรีอุดมวงศ์ของเฮาเนาะค่ะ ก็ต้องโมทนาบุญกับทุกพ่อทุกแม่เนาะค่ะ ญาติโยมมาใส่บาตร ที่ เข้ามานี่แล้ว ค่ะ โยมเข้ามา พ่อแม่พี่น้องเนาะค่ะ แถว 3 แถว 3 ตั้งแถวใส่บาตร เดินตรงมาเลย เนาะค่ะ แถว 3 เนี่ย เนาะค่ะ ตอนนี้ แถว 1 แถว 1 เต็มละ เพิ่นก็ได้ มาแถว 3 นะโยม แถว 3 แถว 3 ใส่บาตร นั่งใส่บาตรเนาะค่ะ พ่อแม่พี่น้องที่อยู่ แถว 3 เลยเด้อ แม่ มา ทำบุญค่ะ ตักบาตรมื้อเช้านี่ 5 ธันวา มหา แม่หายตันเพิ่งมาบ่ะ แม่หายตัน ทำบุญอุทิศหาพ่อเฮา ถ้าพ่อเฮาล้มหายตายจาก แล้วก็พ่อของแผ่นดินเนาะค่ะ มานี่เลย มา รัชกาลที่ 9 เนาะค่ะ หยับมา หยับมา เฮาก็มาร่วมกันทำบุญตักบาตร ที่ใส่บาตรแล้ว มาแล้ว มา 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 ค่ะ พ่อแม่พี่น้อง มาใส่บาตร ของเฮาอยู่ทางบ้านเดินทางมายังทันเนาะค่ะ ขอ ยังทัน ยังทัน อยู่ ทันอยู่ค่ะ เพราะว่าตอนนี้ทางพระครูอุดมวรานุวัฒน์ พระคุณเจ้าเตรียมความพร้อมแล้วเนาะค่ะ มา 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 สิเดินใส่บาตรอยู่ลานธรรมลานบุญของเฮานี่ละค่ะ โควิดเวียนเทียน วันนี้ลายหัวเลยเนี่ย มื้อเช้านี่กิจกรรมมาให้ทานเนาะค่ะ ค่ะ รักษาศีลเจริญภาวนา เด็กๆ นั่งอยู่ ไปนั่งเป็นแถวเลยไป นั่ง เฮามาให้ทานทำบุญ นั่งตรงหน้าโยมอ่ะ นั่งตรงเสื่อ เนาะค่ะ ก็เชิญชวนเนาะค่ะ ที่เด็กๆ มานั่งตรงเสื่อเหลืองๆ ไว้ นั่งรอไว้น่ะ ค่ะ คนละฝั่ง ค่ะ แม่ครู สามแถว ชวชิระนันท์เนาะค่ะ ร่วมซื้อที่ดิน 100 บาท สาธุ นั่งห่างๆ กัน ห่างคนละตอนละตอน เดี๋ยวนิดเนาะค่ะ ค่ะ หมอนไป เด็กๆ มานั่งฝั่งนี้มั่ง ฝั่งนี้มั่ง ฝั่งนี้มั่ง สามแถว ไปเบิ่งกลับบ้าน เฉลี่ยกันแถวละเท่าไหร่ ก็อยู่นี่เมื่อคืนนี้เบิด เมื่อวานนี้เบิดมื้อ ค่ะ สาธุ สาธุเนาะค่ะ เอาไปตั้งแถวใส่บาตรเลยจ้า หน้าด้วย ค่ะ สาธุเนาะค่ะ ไอ้สุรินทร์อยู่กับก๋วยเตี๋ยวนิดเนาะค่ะ ไปซอยก๋วยเตี๋ยวนิด เฮ็ดก๋วยเตี๋ยวเนาะค่ะ ก็ต้องโมทนาบุญเนาะค่ะ กับโรงทานตอนเช้านี้ค่ะ สวัสดีค่ะ มาแล้ว มาแล้ว ค่ะ มีโรงทานก๋วยเตี๋ยวนิดเนาะค่ะ มาใส่บาตรแล้ว ได้มารอต้อนรับให้กับไอ้ ครูมอน ครูมอน ถวายพระคุณเจ้าเนาะค่ะ ค่ะ แล้วก็ มาใส่บาตร ค่ะ เสร็จแล้วแม่ชีแม่พราหมณ์กินแล้วเฮาก็กินต่อ ค่ะ ต้องขอบคุณก๋วยเตี๋ยวนิด ขอบคุณโรงทานทุกโรงทาน ขอบคุณแม่ครัว ค่ะ วัดศรีอุดมวงศ์ของเฮาทุกท่านเนาะค่ะ ที่ได้ค่ะ ทำอาหารถวายพระเจ้าพระสงฆ์ แล้วก็เฮาก็กินต่อ กับข้าวกับน้ำก็ที่เฮาน่ะเป็นผู้มีส่วนร่วมซอย เป็นเจ้าภาพนำกันเนาะค่ะ แล้วก็ค่ะ เป็นเจ้าภาพทุกสิ่งทุกอย่าง แม่นพ่อแม่พี่น้องญาติธรรมเนาะค่ะ ทุกท่านเนาะค่ะ เป็นเจ้าภาพร่วมกันเบิดเนาะค่ะ แล้วก็ต้องขอบคุณเนาะค่ะ ทางหน่วยราชการทุกหน่วยงาน เอาต่อไป เนาะค่ะ ที่เพิ่นได้ แถวที่มาร่วมในเมื่อคืนนี้เนาะค่ะ เอาแม่ เอาเด็กปูเสื่อ เอาแถว 4 อำเภอ สำนัก เด็กปูเสื่อ วัฒนธรรมเนาะค่ะ คุณแม่มาแถวนี้ แถวนี้ ถอยหลังมา ค่ะ โมทนาบุญเนาะค่ะ กับทุกพ่อทุกแม่ หันหลังให้แดดแม่ หันหลังให้แดด อยู่บ้านเดินทางมายังทัน ยกตะกร้ากลับมานี่ อยู่เนาะค่ะ ค่ะ มีโรงทานก๋วยเตี๋ยวนิด โรงทานหนูปานเนาะค่ะ ต้มเส้น แล้วก็โรงทานหยังแด่เนาะค่ะ ที่แม่น้อยเบิ่งบ่เห็น หรือว่าโรงครัวกลางวัดศรีอนุวงศ์ค่ะ เอาเสื่อมาอีกผืนลูก กำลังจัดอยู่ ดูเสื่อมา อาหารการกินเนาะค่ะ ผู้ที่เอามาจากทางบ้าน เอาเสื่อผืนนี้มาต่อได้ไหมลูก ค่ะ เอามาวางไว้ที่โต๊ะอาหารเนาะค่ะ เอาผืนนี้มาต่อ ให้ทางแม่ ต่อเนี่ย สว่างเพิ่นดูแลอยู่ตอนนี้เนาะค่ะ โมทนาบุญกับค่ะ คุณนัท นัท มณี ใส่บาตรแล้ว เนาะค่ะ ใส่บาตร นัทมณี นาลือฤทธิ์เนาะค่ะ บ้านท่าคันโทเนาะค่ะ อำเภอท่าคันโท จังหวัดกาฬสินธุ์เนาะ พร้อมครอบครัว 100 บาทค่ะ คุณสาโรจน์ค่ะ พุทธิวินยูค่ะ ซื้อที่ดินอีก 1 ตารางเมตร 600 บาท สาธุค่ะ โมทนาบุญกับนางไพวรรณ บุรพาค่ะ บุงสายน้ำไฟ 100 บาท สาธุค่ะ ค่ะ โมทนาบุญกับค่ะ ใบอนันต์ค่ะ ใบอั้นค่ะ ใบอั้นสุภการเนาะค่ะ ค่ะ โดนูเว้นติค่ะ ครอบครัว พร้อมครอบครัว 500 บาทค่ะ ซื้อที่ดินแม่นค่ะ ค่ะ ร่วมซื้อที่ดิน 500 บาท ขออภัยเนาะค่ะ ค่ะ อาจเพิ่น ชื่อเพิ่นผิดพลาดก็ต้องขออภัยหลายๆ เนาะค่ะ โมทนาบุญกับทุกพ่อทุกแม่ เดินทางมาทันอยู่เด้อค่ะ ใส่บาตรตอนเช้านี้ค่ะ อีกอย่างน้อยค่ะ คณะสงฆ์หมู่ใหญ่กะสิเดินค่ะ รับบิณฑบาตจากพ่อแม่พี่น้องที่มาจากทางบ้าน แล้วก็พ่อแม่พี่น้องที่ฟังเทศน์ฟังธรรมซอดแจ้งในเมื่อคืนนี้เนาะค่ะ ก็ต้องโมทนาบุญกับทุกโรงทานเนาะค่ะ ค่ะ โรงทานแล้วก็โรงครัวกลางของเฮาเนาะค่ะ แล้วก็ขอบคุณกับทุกท่านเนาะค่ะ ที่มาค่ะ เตรียมความพร้อมเนาะค่ะ ตั้งแถวใส่บาตร เพราะว่าทางพระครูอุดมวรานุวัฒน์เพิ่นก็จัดค่ะ ค่ะ จัดระเบียบใส่บาตร ทุกท่านมาได้ใส่นำกันเบิดเนาะค่ะ นั่งแบบสบายๆ ผิงแดดอุ่นเนาะค่ะ บ้านเฮาเอิ้นว่าผิงแดดอุ่นเนาะค่ะ มารอใส่บาตร ปีหนึ่งมีเทื่อหนึ่งเนาะค่ะ 5 ธันวา มหาราชค่ะ วันชาติไทยเนาะค่ะ วันดินโลกค่ะ พ่อแม่พี่น้องถึงผู้ละเล็กน้อย 100 บาทก็ซื้อดินได้เนาะค่ะ 20 บาทก็ได้ 20 10 20 30 ก็ซื้อได้เนาะค่ะ ค่ะ ดิน เพราะว่าซื้อดินแผ่นที่เฮาเหยียบอยู่นี่แหละค่ะ ที่เฮานั่งอยู่เนี่ยค่ะ คือเป็นดินโลกนั่นแหละค่ะ ค่ะ วันดินโลกเฮาก็ซื้อดินถวายไว้กับโลกเนาะค่ะ ว่าฝากไว้กับทางวัดศรีอุดมวงศ์ค่ะ เป็นธรณีสงฆ์เนาะค่ะ ก็ต้องโมทนาบุญขอบคุณผู้ที่ร่วมซื้อที่ดิน แล้วก็ทำบุญวันพ่อกองทุนทุกอย่างเนาะค่ะ ที่ได้แจ้งมาตั้งแต่ค่ะ พ่อแม่ครูบาอาจารย์พระครูอุดมวรานุวัฒน์เพิ่นได้เข้ารายการแจ้ง เอาโชฟาร์มา ขอเสียงข้างในได้แม่เด้อ ตอนนี้เข้า หยุดก่อนเนาะเจ้าค่ะพระอาจารย์ พ่ออุ้ยมาข้างในแล้ว แม่น้อยก็ได้ ค่ะ สมาทานศีล ถวายทาน นมัสการเจ้าค่ะ สวัสดีค่ะ เข้ามาข้างในเนาะ เข้ามาข้างใน พ่ออุ้ยมาใกล้ๆ หน่อย เอาโชฟาร์มาขึ้นข้างบน กุบินิมนต์พระคุณเจ้านะครับ ขึ้นข้างบน กุบินิมนต์ เอาโชฟาร์ ยกโชฟาร์หน่อย พี่เณร ยกโชฟาร์ไว้ตรงกลางเนี่ย ญาติโยมหันหน้ามาทางลานธรรมเร็ว ญาติโยมที่มา พ่ออุ้ย แม่น้อยมานี่ มีไมค์ลอยอยู่ตรงนี้ กราบนิมนต์พระคุณเจ้านะครับ ทุกรูปทุกองค์ ขึ้นสู่ลานธรรม ใครไม่ได้ห่มดองก็ห่มคลุมเลยนะครับ หนาว เมื่อคืนนี่หัวเปียก วันนี้หัวแห้งแล้ว เมื่อคืนนี้ เมื่อวานนี้ ผู้ว่าก็มา งัวน้อยก็ออกลูก แม่น้อย งัวน้อยออกลูก เอ๊ะ คณะกรรมการกูไปไหนหมด ไปนู่น ไปดู ตามคำคอกงัว บุญยังมี ตัวเมียแม่ ออกแล้วได้ตัวเมีย ได้ลูกอีกสี่ตัว งัวออกลูก เอ๊ะ คณะกรรมการหายไปไหนหมดวะ ผู้ว่าก็มาไม่มีจราจร นู้นไปอยู่ ไปทำคอกให้งัวน้อย ออกวันไฮไลท์นะ ลุงตาชัยเจ้าของที่ไปแบบไปกันหมด เอาญาติโยมมาเด้อ มาใส่บาตรกันเด้อ กองอำนวยการก็ดูตรงนั้นน่ะ โยมเกษตรวิทย์ ต้นไม้นี่คิดเท่าไหร่เนาะ ต้นไม้เนี่ย หรือถวาย ถวายได้ลงดินเลยเด้อ วันนั้นไม่เอามาจด ไม่รู้กี่ต้น ไม่รู้ ไอ้ครูบาเจ้นไม่เอามา เพื่อประดับ อบ 3,000 ถ้าคิดเป็นเงินนะ แล้วแต่เพิ่นจะ ถ้าเพิ่นถวายก็สาธุดังๆ ยัง อยู่ข้างหลังเนี่ย ยิ้มอยู่ ยิ้มไปเปื่อยอยู่ พ่ออุ้ย ครูบาวิ นิมนต์นั่งโชฟาร์ เอาอาสนะมา อนุโมทนาสัก 20 นาที แล้วก็ธรรมลีลาพร้อม ให้ศีลโยมด้วย เอาไมค์ให้แก พ่ออุ้ย มะยังภันเต อิมินา พร้อมกัน เจริญพร ทุกๆ คนพร้อมแล้ว กราบ ถือว่าเป็นความนอบน้อม พร้อมแล้ว กราบ พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งของ